గురకండి గురక చాలా మందిని ఇబ్బంది పెడుతూ ఉంటుంది. గురక ఎలా వచ్చినా అది అనారోగ్య సమస్యనా? అసలు ఎందుకు వస్తుంది ఈ స్నోయింగ్ అనేది? గురక వస్తే సౌండ్ స్లీప్ చాలా మంచి నిద్రపోతున్నారు. మీరు గురకని అనారోగ్యం అంటారేంటి అని క్వశ్చన్ వేసి వాళ్ళు వెళ్ళి 2-3 తెస్తారు, మిగతాన్ని మర్చిపోతారు సాధారణంగా. అది కూడా హెల్త్ ఇష్యూయే. 5-6 ఐటమ్స్ చెప్తే కూడా వాళ్ళు ఏదో ఒకటి మర్చిపోయి ఇది సాధారణంగా ఎవరు నైస్ బ్రీతింగ్ ఉంటే గురక అలాంటి కండిషన్ ఉంటే వాళ్ళకి గురక ఎక్కువ అయిపోతుంది ఉన్నవాడు ఉంటే. ఇంకేదో చిప్పులా ఉంటది, అది పెడతారంటున్నారు, ఏంటి డాక్టర్ గారు? కొన్ని ప్రాసెస్ కరెక్ట్ చేయడం అవి ఏంటంటే మైల్డ్ వెరైటీస్ లో. ఏమైనా టిప్స్ ఉన్నాయా డాక్టర్ గారు ఈ గురక రాకుండా? ఎస్, గురక రాకుండా అంటే ఫస్ట్ వెల్కమ్ టు బిఆర్కే న్యూస్. సో జనరల్గా గురక స్నోరింగ్ చాలా మందిని ఇబ్బంది పెడుతూ ఉంటుంది. అయితే గురక చాలా మందిలో చాలా తక్కువగా వస్తుంటుంది, కానీ కొందరిలో చాలా ఎక్కువగా ఉంటుంది, ఇబ్బంది పెడుతూ ఉంటుంది. ఇది ఒక అనారోగ్య సమస్య అని కూడా చెప్తూ ఉంటారు. ఇక కొందరిలో దీనివల్ల హార్ట్ అటాక్స్ వస్తాయని కూడా చెప్తూ ఉంటారు. వాస్తవమైన గురక అనేది ఎందుకు వస్తుంది, రాకుండా జాగ్రత్తలు ఏంటి, గురకకి ట్రీట్మెంట్ అనేది ఏముంది, సో దీని గురించి నా పూర్తి వివరాలు తెలుసుకుందాం. మనతో పాటు ఉన్నారు ప్రముఖ పల్మనాలజిస్ట్ అండ్ ఐసీయూ స్పెషలిస్ట్ డాక్టర్ రవీంద్ర గారు. డాక్టర్ గారు నమస్తే అండి. నమస్తే డాక్టర్ గారు, ఎప్పుడు కరోనా అప్పటి నుంచి అసలు వీడియోలు చేస్తూ ఉన్నాం మీతోని. చాలా రకాల ఈ ఊపిరితిత్తులకు సంబంధించి అనేక రకాల అనారోగ్య సమస్యల గురించి డిస్కస్ చేసాము. అయితే గురక చాలా మందిని ఇబ్బంది పెడుతూ ఉంటుంది. కొందరు చాలా పెద్దగా గురక పెడుతూ ఉంటారు, అది ఒక పెద్ద అనారోగ్య సమస్య అని కూడా చెప్తూ ఉంటారు. గురక ఎలా వచ్చినా అది అనారోగ్య సమస్యనా? అసలు ఎందుకు వస్తుంది స్నోయింగ్ అనేది? గురక అనేది చాలా మందిలో ఎలాంటి ఫీలింగ్ ఉంటుందంటే, గురక వస్తే సౌండ్ స్లీప్ చాలా మంచి నిద్రపోతున్నారు, మీరు గురకని అనారోగ్యం అంటారేంటి అని క్వశ్చన్ వేసేవాడు. బట్ గురక రావటం అనేది నిద్ర అనేది సరిగా పోకపోవడం, సో ఇది అనారోగ్య కారణాలకు దారి తీస్తుంది. గురక వస్తే మంచి నిద్ర కాదు. ఓకే. సో ఏమవుతుందంటే మనము బాగా పగలు కొన్ని గంటలు నిద్రపోతాం, కొన్ని గంటలు మెలకువగా. ఈ నిద్రపోవటము, రెస్ట్ తీసుకోవటం అనేది మినిమం టు మినిమం లెక్క ప్రకారం 8 గంటలు మనం ఎవరైనా నిద్రపోవాలి, మిగతా గంటలు మేల్కొని ఉంటాం. సో ఒకసారి మనం మేల్కొని ఉన్నాక ఒక వ్యక్తి 72 నుంచి 96 గంటలు కనుక నిద్రపోకుండా ఉంటే వాళ్ళు దాదాపుగా సైకలాజికల్ అయిపోయి పిచ్చి వాళ్ళకి అయిపోయే ఛాన్స్ ఉంది, ప్రాణ ప్రమాదం వస్తుంది. సో అలానే కొంతమంది ఏం చేస్తారంటే 4 గంటలు 3 గంటలు అట్లా పడుకుంటా ఉంటారు. దానివల్ల ఏమవుతుందంటే వాళ్ళకి క్రానిక్ నిద్రలేమి వస్తుంది, అంటే తక్కువ సరిపోక. సో దానివల్ల కొంత నిద్రపోతుంటారు కాబట్టి వాళ్ళు సైకలాజికల్గా మారిపోకుండా వేరే ఎఫెక్ట్స్ కనబడతారు. అయితే ఈ నిద్ర లేకపోవడము అనేది వాళ్ళు 8 గంటలు పడుకున్నా మేబీ 2 అవర్స్కే ఈక్వల్ అవుతుంది ఈ గురకున్నమాట. మంచి స్లీప్ కాదు. మామూలుగా మనం నిద్రపోయినప్పుడు ఏమవుతుందంటే మనం బాగా రెస్ట్లోకి వెళ్తున్నాం, మన హార్ట్ రేటు తగ్గుతుంది, సో హార్ట్ కూడా రెస్ట్కి వెళ్తుంది. బ్రెయిన్ కూడా ఒక స్టేజ్ నిద్రలోకి వెళ్తుంది. ఒక బ్రెయిన్ స్టేజెస్ కూడా 4 అంటే ఎన్ఆర్ఈఎం స్లీప్ స్టేజ్, రెమ్ స్లీప్ స్టేజ్ అని అందులో బ్రెయిన్ కూడా సైకిల్స్లోకి వెళ్తుంది. బాడీ అంతా కూడా రిలాక్స్ అయిపోతుంది, బాడీ మన కండరాలన్నీ రిలాక్స్ అయిపోయి ప్రశాంతం, మన పొజిషన్ మనకే తెలియదు. సో అలాంటి పొజిషన్లోకి వెళ్ళాల్సిన వాళ్ళము వెళ్తున్నప్పుడు గొంతు దగ్గర కండరాలు ఏవైతే ఉన్నాయో అవి కూడా రిలాక్స్ అయిపోతాయి. ఈ రిలాక్స్ అయిపోయినప్పుడు కొంతమందికి ఈ నాలుక పెద్దగా ఉండటం వల్ల కానీ, లేకపోతే అక్కడ శ్వాస ఈ కండరాలు ఎక్కువగా రిలాక్స్ అయిపోయి అది ఊడిపోవటం వలన ఊపిరాడడం తగ్గుతుంది, ఫ్లో తగ్గిపోతుంది. అంటే ఈ గాలి స్వేచ్ఛగా వెళ్ళాల్సినటువంటిది రిస్టిక్ అంటే కష్టంగా వెళ్తుంటుంది, లేదా పూర్తిగా అయిపోతుంది ఒక స్టేజ్. సాధారణంగా మీరు గురక పెట్టే వాళ్ళు గమనిస్తే ఫస్ట్ వాళ్ళు నిద్రపోతున్నప్పుడు స్లోగా బాగానే వెళ్ళి నిద్రపోతారు, తర్వాత మెల్లగా గురక స్టార్ట్ అయ్యి అది పీక్ వెళ్తుంది. మళ్ళీ వెళ్ళేసరికి కాసేపు అయినా వాళ్ళు కదలటము ఆగిపోయి మళ్ళీ ఆగిపోతుంది, మళ్ళీ కాసేపు తర్వాత పీక్, ఇట్లా సైకిల్స్ రిపీట్ అవుతూ ఉంటుంది. సో ఇట్లాగా అవ్వడానికి కారణం ఏంటంటే వాళ్ళకి ఎప్పుడైతే ఈ టోన్ తగ్గిపోతుందో
స్లోగా ఈ శ్వాస నాళం అనేది పూడుకుపోవడం స్టార్ట్ అవుతుంది. ఈ సగం పూడుకుపోవటము, ఈ మజిల్స్ కొలాప్స్ అవ్వడం, లేకపోతే 60% 70% కొలాప్స్ అయిపోయినప్పుడు సన్నని ద్వారం ద్వారా ఇది ఎక్సర్సైజ్ చేస్తున్నట్టుగా గట్టిగా గాలి వాళ్ళు తీస్తా ఉంటే ఆ చుట్టుపక్కల ఉన్న ఆ మజిల్స్ అన్ని వైబ్రేట్ అవ్వడం స్టార్ట్ చేస్తాయి. అదే గురక. ఓకే. స్నోరింగ్ అంటే నథింగ్ బట్ ఇవన్నీ వైబ్రేట్ అవుతా ఉంటాయి. ఈ వైబ్రేట్ అవుతూ ఉండటం వలన ఎనీథింగ్ బాడీ కానీ మెటల్ కానీ ట్యూనింగ్ ఫోర్క్ అది వైబ్రేట్ అయితే సౌండ్ వస్తుంది. మన టిష్యూస్ వైబ్రేట్ అయితే సౌండ్ వస్తుంది. ఈ సౌండే గురక. సో అది మరీ ఎక్కువ అయినప్పుడు పూర్తిగా అడ్డం పడిపోతుంది. పూర్తిగా అడ్డం పడినప్పుడు వాడికి ఊపిరి ఆగిపోతుంది. ఊపిరి ఆగిపోయింది అని అంటే వాళ్ళు మెలకువకు వస్తారు. సో ఈ మెలకువ రావడం అనేది కళ్ళు తెరిచి చూసి ఈ పరిసరాల యొక్క పరిజ్ఞానం కూడా ఉండకపోవచ్చు. సో ఫుల్ వేక్నెస్ కాకుండా హాఫ్ వేక్నెస్కి వస్తారు. ఈ హాఫ్ వేక్నెస్కి వచ్చినప్పుడు మళ్ళీ టోన్ పెరుగుతుంది, బాడీలో చేంజెస్. ఈ టోన్ పెరగటం వలన మళ్ళీ వాళ్ళకి సెట్ అయిపోయి మళ్ళీ సౌండ్ తగ్గిపోయి మళ్ళీ నిద్రలోకి వెళ్ళడం స్టార్ట్. ఇలా నిద్రలో సగం వెళ్ళటం, మళ్ళీ ఆగిపోవడం, మళ్ళీ టోన్ పెరగటం, ఆగటం అట్లా అవుతూనే ఉంటుంది. కాబట్టి వాళ్ళు నేరో అయినప్పుడు ప్రశాంతంగా నిద్రపోవాల్సిన వాళ్ళు ఎక్సర్సైజ్ చేస్తూ ఉంటారు టు టేక్ బ్రేక్. సో మజిల్స్ రిలాక్స్ అవ్వవు. రెండు, ఆక్సిజన్ అనేది పడిపోతుంది. ఎందుకంటే 50% ఫ్లో పడిపోవడం కానీ లేకపోతే పూర్తిగా ఆగిపోవడం వలన బాడీలో ఆక్సిజన్ పడిపోతుంది. బాడీలో నిద్రపోతున్నప్పుడు ఆక్సిజనే లేనప్పుడు బాడీ అనేది ఒక ఎమర్జెన్సీని డిక్లేర్ చేసుకుంటుంది. ఈ ఎమర్జెన్సీని డిక్లేర్ చేసినప్పుడు హార్ట్ రేట్ పెరిగిపోతుంది, ఎడ్రినల్ అంటే మనం నీళ్ళలో పడ్డాం, ఊపిరి ఆడట్లా. సో మన పరిస్థితి ఎలా ఉంటుంది అనేది అది లిటరల్గా మన గురకలో ఉన్నప్పుడు సగం స్టేటస్ కానీ లేదా పూర్తిగా కానీ అలాంటి సిచ్యువేషన్స్ వస్తూనే ఉంటాయి. ఇలా వస్తూ ఉన్నప్పుడు హార్ట్ రేట్ పెరగటం కానీ లేకపోతే బీపీ పెరిగిపోవడం కానీ లేదా కెమికల్స్ బాడీలో రిలీజ్ అయిపోవడం కానీ ఇలాంటివి రిపీటెడ్గా అవుతూ ఉండి బాడీ సమతుల్యత దెబ్బతింటుంది. అలానే బ్రెయిన్ అనేది రెస్ట్లో ఉండదు. బ్రెయిన్ పూర్తిగా డిశ్చార్జ్ అయిపోయి మళ్ళీ రీఛార్జ్ అవ్వాలి. అంటే సెల్ ఫోన్ పూర్తిగా డిశ్చార్జ్ అయిపోయింది, ఛార్జింగ్ పెట్టాలి. మనం గంట పెట్టినట్టు అవుతుంది. అది 8 గంటలు ఛార్జ్ అవ్వాలనుకుంటే గంట 2 గంటలు పెడితే మళ్ళీ ఎక్కువసేపు పని చేయదు, మళ్ళీ వెంటనే డిశ్చార్జ్ అయిపోతుంది. సో ఇట్లాగా మనం పూర్తిగా బ్రెయిన్ రికవర్ అవ్వదు స్లీప్లో నుంచి. కండరాలు ప్రాబ్లమ్స్ ఉంటాయి. హైపాక్సియా అంటే ఆక్సిజన్ అందకపోవడం వలన అన్ని రకాలైనటువంటి చెడు ఎఫెక్ట్స్ బాడీకి అందకపోవడం వల్ల బ్రెయిన్ దెబ్బతింటం కానీ, హార్ట్ ఫెయిల్యూర్లోకి వెళ్తుండటం కానీ, ఈ రిథమ్స్ మారటం కానీ, ఇలాంటి రిథమ్స్ బీపీ మారటంలో సడన్గా హార్ట్ బీట్ తగ్గిపోయి హార్ట్ అటాక్స్ నిద్రలో రావటం కానీ ఇలాంటివి చాలా నిద్ర టైంలో రావచ్చు. బాగా ఒబెసిటీ ఉన్న వాళ్ళలో వస్తుందా డాక్టర్ గారు? ఇది ఒబేసిటీ ఉన్న వాళ్ళలో ఎక్కువగా ఉంటుంది, కానీ లేని వాళ్ళలో కూడా ఉంటుంది. అయితే ఇది నిద్రలో కాకుండా దీని ఎఫెక్ట్స్ తర్వాత డే టైంలో కూడా వాళ్ళకి పడతాయి. పొద్దున్నే లేవగానే ఫ్రెష్గా ఉండకపోవడం, నిద్ర వస్తున్నట్టు ఉండటం, దేని మీద కాన్సన్ట్రేట్ చేయలేకపోవటం, యాక్టివిటీ తగ్గటం, థింకింగ్ ప్రాసెస్లో అంటే చురుకుతనం తగ్గుతుంది. అంటే మనం ఏదైనా లెక్క అడిగామనుకోండి అందరు చెప్పేస్తారు, కానీ వీళ్ళు చెప్పేసరికి మిగతా వాళ్ళందరూ అంటే చురుకుదనం తగ్గిపోతుంది. అలానే పని చేస్తున్నప్పుడు పరధ్యానంగా చేయడం, వాటి వలన యాక్సిడెంట్ అవ్వడం. ఇప్పుడు బండి నడుపుతూ ఉంటే వాళ్ళు అది డెసిషన్ తీసుకునే ఫ్రాక్షన్ ఆఫ్ సెకండ్ తీసుకోలేకపోవడం వల్ల వెళ్ళి గుద్దటము, టర్న్ చేయలేకపోవడము, స్కిడ్ అయిపోవడము ఇలాంటివి జరుగుతాయి. సో అందుకనే గురకుండి ఈ ప్రాబ్లమ్స్ ఉన్నవాళ్ళు డ్రైవింగ్ చేయకూడదు. ఎస్పెషల్లీ ఇలాంటి జబ్బు ఉందా లేదా అని టెస్ట్ చేసి ఇది లేదు, ఈ గురక యొక్క సమస్య మనిషికి లేదు అన్నప్పుడు మాత్రమే కొన్ని జాబులు ఇస్తారు. అలాంటి పైలట్స్ ఇప్పుడు కొన్ని బిజీ ట్రైన్స్ నడపేవాళ్ళు వీళ్ళకి ఆ టెస్ట్ చేసి విజిలెన్స్ టెస్ట్ అంటారు, సైకోమోటర్ విజిలెన్స్ టెస్ట్ అనేది కండక్ట్ చేసి వీళ్ళు అలర్ట్గా ఉంటున్నారు, వీళ్ళకి నిద్ర రాదు, ఆ సమస్య లేదు అన్నప్పుడు ఇస్తారు. లేకపోతే వాళ్ళ వలన యాక్సిడెంట్ అయితే వాళ్ళతో పాటు ప్రయాణిస్తున్నారు ప్రయాణికులందరూ ప్రాబ్లం వస్తుంది, ప్రాణాలు పోతాయి కాబట్టి. సో అదే పరిస్థితుల్లో సివియర్ కండిషన్లో ఉండి నిద్ర ప్రాబ్లమ్స్ ఉన్నవాళ్ళు, స్నోరింగ్ ఉన్నవాళ్ళు డ్రైవింగ్ వాళ్ళంతటి వాళ్ళే చేయకపోవడం మంచిది. సో ఇలాంటి నష్టాలు చాలానే గురక వలన ఉన్నాయి. ఇవన్నీ ఎవరికి గమనించరు. అంతేకాకుండా గురక క్రానిక్ 10 ఏళ్ళు 20 ఏళ్ళు భరిస్తూ ఉండటం వలన హార్ట్ ఫెయిల్యూర్ వచ్చేస్తుంది, కాళ్ళు ఉబ్బులు వచ్చేయడం, హైపాక్సియా పర్మనెంట్గా అయిపోయి వాళ్ళకి కార్పల్మేల్ అని రావడం, ఇలాంటివి కూడా అదర్ ప్రాబ్లమ్స్ వచ్చేస్తాయి. బీపీ ఎక్కువ ఉంటాం, షుగర్ కంట్రోల్లోకి రాకపోవడం,
ఇవి నడుస్తుంటాయి. సో స్టడీస్లో చెప్పేది ఏమిటంటే బీపీ షుగర్ రెండు కనుక ఉంటే అవి మోర్ దాన్ ఒక మెడిసిన్ కన్నా ఏదైనా జబ్బుకి అవసరం పడదు, అంటే బీపీకి 2 మెడిసిన్స్, షుగర్కి అట్లా ఉంటాయి, వాళ్ళకి గురక ఉండే, అంటే గురక అంటే స్లీప్ డిజార్డర్డ్ బ్రీతింగ్ ఉండే ఛాన్స్ ఎంత? 60%. సో వాళ్ళు కంపల్సరీ వాళ్ళు చెక్ చేసుకుంటే ఇవి తొందరగా కంట్రోల్లోకి వచ్చే ఛాన్స్. అలానే అసలు ఈ గురక ఎవరిలో ఉండొచ్చు, అసలు ఎలాంటి వాళ్ళకి ఉంటుంది? ఇదేంటంటే జెంటిగా ఇది నిద్రపోయినప్పుడు ఈ టోన్ తగ్గిపోయే వాళ్ళకి ఎక్కువ ఉంటుంది. మ్యాక్రోగ్లాసియా అంటే నాలుక కొంతమందికి చాలా పెద్దగా ఉంటుంది, అలాంటి వాళ్ళకు ఉంటుంది. కొంతమందికి ఈ మెడ సన్నగా కాకుండా పొట్టిగా ఉండి లావుగా ఉంటుంది, అక్కడ వాళ్ళకి ఆ మెడ లోపల కొవ్వు కానీ కండరాలు కానీ పెద్దగా ఉండటం వలన ఆ శ్వాస ద్వారం తక్కువ ఉంటుంది, అందువలన వాళ్ళకి గురక వచ్చే ఛాన్స్. కొంతమందికి ఈ దవడ ఎముక చిన్నగా ఉంటుంది, మైక్రోగ్నాథియా అంటారు. ఈ దవడ ఎముక చిన్నగా ఉండటం వలన నిద్రపోయినప్పుడు ఆ టంగ్ లోపలికి పడిపోయి వాళ్ళకి అడ్డం వచ్చేస్తుంది, గురక వస్తుంది. సో ఇట్లాగా స్ట్రక్చరల్ ప్రాబ్లమ్స్ ఉన్నవాళ్ళు, అలానే మజిల్ టోన్ ప్రాబ్లమ్స్ ఉన్నవాళ్ళు, అలానే డిఫరెంట్ జబ్బులు ఉన్నవాళ్ళు. జబ్బులు అంటే ఈ షుగర్ కంట్రోల్ లేకుండా, అలానే బీపీ కంట్రోల్ లేకుండా, ఒబేసిటీ ఊబకాయం, అంటే ఒబేసిటీ ఎక్కువ ఉంటే గురక ఎక్కువ వస్తుంది, గురక వాళ్ళు పెట్టే వాళ్ళకి ఒబేసిటీ వస్తుంది. ఈ రెండు వయసు వర్షాలు పనిచేస్తూనే ఉంటాయి. అలానే న్యూరలాజికల్ కండిషన్, ఇప్పుడు కొంతమందికి స్ట్రోక్ వస్తుంది, కొంత పక్షవాతం ఉంటుంది. ఆ పక్షవాతం ఉన్న వాళ్ళు కంపల్సరీ స్లీప్ డిజార్డర్డ్ బ్రీతింగ్ 70 to 80% ఉంటుంది. అలానే కొంతమందికి కిడ్నీ ఫెయిల్యూర్స్ ఉండి వాళ్ళు ట్రీట్మెంట్ తీసుకుని ఉంటారు, కొంతమంది డయాలసిస్ మీద ఉంటారు, సికేడి అంటారు. వాళ్ళకి ఈ స్లీప్ డిజార్డర్డ్ బ్రీతింగ్ ఉండే ఛాన్స్ నియర్లీ 70%. సో ఇలాగా సెక్టర్ వైజ్ తీసుకుంటూ డిఫరెంట్ కండిషన్స్లో తీసుకుంటే వాళ్ళకి ఈ స్నోరింగ్ ఉండటం, గురక ఉండడం అనేది జరుగుతుంది. యూజువల్గా 4 to 5% ఆఫ్ జనరల్ పాపులేషన్లో మనకి ఈ గురక అనేది ఎక్స్పెక్ట్ చేయవచ్చు. వాళ్ళకి హెల్త్ ఎఫెక్ట్స్ ఉంటాయి. సో ఎవరు ఈ అటెన్షన్కి వచ్చి అసలు కన్సిడర్ చేయాలి, అది కూడా కొంతమందికి డౌట్ వస్తుంది ఇలా. సో నేను చెప్పినట్టు ఈ జబ్బులు ఎవరైనా ఉన్నవాళ్ళు కంపల్సరీ చెక్ చేసుకోవాలి. ఒబేసిటీ ఉన్నవాళ్ళు, బీపీ కంట్రోల్లో లేని వాళ్ళు, షుగర్ కంట్రోల్ లేని వాళ్ళు, 2 జబ్బులు ఉన్నవాళ్ళు, సికేడి, స్ట్రోక్ ఉన్నవాళ్ళు, వీళ్ళు కంపల్సరీ ఒకసారి చెక్ చేసుకొని ఉంటే మరి. ఇవి కాక కొంతమందికి మీటింగ్లో కూర్చుంటే నిద్ర వస్తుంది, న్యూస్ పేపర్ చదువుతూ టీవీ చూస్తూ నిద్రపోతారు, తూలుతుంటారు. డే టైం స్లీపీనెస్ అంటారు, ఎక్సెసివ్ డే టైం స్లీపీనెస్. కొంతమంది బజార్కి వెళ్తారు, మన ఇంట్లో వాళ్ళు 10 సరుకులు లిస్ట్ చెప్పి పట్టరారా అని చెబుతారు, వాళ్ళు వెళ్ళి 2-3 తెస్తారు, మిగతాన్ని మర్చిపోతారు సాధారణంగా. సో 5-6 ఐటమ్స్ చెప్తే కూడా వాళ్ళు ఏదో ఒకటి మర్చిపోయి వచ్చేస్తారు. ఇది సాధారణంగా ఎవరికి ఉంటుంది? స్లీప్ డిజార్డర్డ్ బ్రీతింగ్ అంటే గురకున్న వాళ్ళకి ఉంటుంది. అలా మర్చిపోతుంది, మతి మరుపు అంటారు. క్యాలిక్యులేషన్స్ స్లో అయిపోయినా, యాక్సిడెంట్స్ చేస్తున్నా, కూర్చొని నిద్రపోతున్నా, అలాంటి వాళ్ళు తప్పనిసరిగా ఈ ప్రాబ్లం ఉందా లేదా చెక్ చేసుకుంటారు, స్నోరింగ్ అనేది. సో చాలామంది వస్తారు, చెప్తారు మాకు స్నోరింగ్ పెద్దగా రావట్లేదండి, సౌండ్ ఏం రాదు, అయినా మీరు ఆ ప్రాబ్లం ఉందంటారే. సో దానికి స్టడీస్లో ఏంటంటే దెర్ ఆర్ 2 వెరైటీస్. ఒకటేమో సౌండ్ స్లోరర్స్, పెద్దగా గురకొచ్చి స్నోర్ చేసేవాళ్ళు. కొంతమంది సౌండ్ రాదు కానీ ఆ ప్రాబ్లం ఉంటుంది, అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటారు, అది ఉంటుంది. సో గురక బయటికి శబ్దం రాకపోయినా ఆ ప్రాబ్లం ఉండే ఛాన్స్ ఉంటుంది. ఆ ఛాన్స్ అది ఉన్నప్పుడు హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. సో అలా గురక రాకపోయినా కూడా వాళ్ళకి కూడా ట్రీట్ చేయాల్సిన అవసరం. 2, కొంతమంది వచ్చి సార్ మీరు చెప్పారు కదా ఒబేసిటీ ఉన్న వాళ్ళకే కదా, నేను బక్కగా ఉన్నా నాకుందంటారు. సో ఈ ఒబేసిటీ లేకపోయినా కూడా నాన్ ఒబేస్ స్నోరర్స్ కూడా సిగ్నిఫికెంట్ గానే పాపులేషన్లో ఉన్నారు. వాళ్ళకి ఏంటంటే ఈ టోన్ ప్రాబ్లము, స్ట్రక్చరల్ ప్రాబ్లము ఏదో ఉంటుంది, స్టంగ్ ప్రాబ్లం ఇలా ఉండటం వల్ల. సో అదేంటో చూసి మనం కరెక్ట్ చేయాల్సిన అవసరం ఉంటుంది. అయితే కొంతమంది ఇంకొక డౌట్ ఏముంటుందంటే జనరల్గా అసలు ఏ ఏజ్ వాళ్ళలో, చిన్నపిల్లల్లో నుంచి పెద్దలు, ఇది పీడియాట్రిక్లో కూడా ఉంటుంది, పెద్దవాళ్ళలో కూడా ఉంటుంది. మేము కొన్ని పీడియాట్రిక్ పేషెంట్స్ చూసాం, స్కూల్లో కాన్సన్ట్రేట్ చేయట్లేదు, నిద్రపోతున్నారు, వాళ్ళు ఎప్పుడు ఒక నాయిజీ బ్రీతింగ్ వస్తుంది. వాళ్ళకి ఏంటంటే ఇంకా టాన్సిల్స్, కొన్ని ఎడినైట్స్ అని కొన్ని అడ్డం కూడా ఉంటాయి. నాయిజీ బ్రీత్ కూడా గురక అంటామా? వాళ్ళకి ఆ టైంలో ఉన్న వాళ్ళకి గురక ఎక్కువ ఉంటుంది.
నాయిస్ బ్రీతింగ్ ఉంటే గురక Hmm. అలాంటి కండిషన్ ఉంటే వాళ్ళకి గురక ఎక్కువ అయిపోతుంది Okay. ఉన్నవాడికి ఉంటే. సో వాళ్ళు ఎఫెక్ట్ అవుతారు. సో వాళ్ళని మేము ట్రీట్ చేసినప్పుడు వాళ్ళు క్లాస్లో ఇంప్రూవ్ అవడం కానీ, వాళ్ళు ఒబేసిటీ తగ్గడం కానీ, మిగతా పనులు కరెక్ట్ చేసుకోవడం Activity. కానీ, అవన్నీ యాక్టివిటీస్ బాగా ఇంప్రూవ్ అయిపోవడం కానీ ఇవన్నీ జరుగుతాయి. సో ఈ పిల్లల నుంచి పెద్దల వరకు ఒబేసిటీ అయినా నాన్ ఒబేసిటీ అయినా ఇది ఎవరికైనా కానీ గురక ఉండొచ్చు. సో ఎవరికైతే లక్షణాలు ఉన్నాయో, ఎవరికైతే అవసరమో వాళ్ళు మాత్రం కంపల్సరీ చెక్ చేసుకొని ట్రీట్ చేయాల్సిన అవసరం ఉంది. ట్రీట్మెంట్ అంటే ఇక్కడ ట్రీట్మెంట్ అనేది 2 రకాలు ఉంటుంది. ఒకటి ఏంటంటే సర్జికల్ ట్రీట్మెంట్. సో అంటే కొంత కరెక్ట్ చేసి వాటిని పర్మనెంట్గా తీసేయడం. అయితే ఈ కరెక్షన్ ఎలా అంటే కొంతమంది చిన్న దవడ ఉంటుంది. సో దాని దవడ జా అడ్వాన్స్మెంట్ సర్జరీ అని మీరు చేస్తారు. చెప్పారు కదా స్ట్రక్చరల్ ఇష్యూస్. టంగ్ పెద్ద టంగ్ సైజ్ తగ్గించు, ఆ టంగ్ వెనక్కి పడిపోకుండా ముందుకు వేసుకుంటేయడం. సో ఇలాంటి కొన్ని కరెక్టివ్ సర్జరీస్ చేస్తారు. అయితే కొంతమందికి ఈ థ్రోట్ దగ్గర కరెక్షన్ చేయడానికి ఉవిలో ప్యాలెటోప్లాస్టీ అని చేస్తారు. అది కొంతమందిలో సక్సెస్ ఉంటుంది, కొంతమందిలో ఫెయిల్యూర్. సో ఫెయిల్యూర్ రేట్స్ సిగ్నిఫికెంట్గా ఉన్నాయి కాబట్టి అది ఎవరికి సెట్ అవుతుంది ఎవరికి సెట్ అవుతుందో చెప్పలేము. కాబట్టి అది సర్జికల్గా పెద్దగా రికమెండేషన్స్ ఈ మధ్య లేవు. ఇంకేదో చిప్పులా ఉంటుంది అది పెడతారంటున్నారు, ఏంటి డాక్టర్ గారు? అవన్నీ టెంపరీ. అవన్నీ కొన్ని కరెక్షన్స్ బట్టి టంగ్ బయటికి లాగడం, కొన్ని ప్రాసెస్ కరెక్ట్ చేయడం, అవన్నీ మైల్డ్ వెరైటీస్లో చేస్తారు. సో సివియర్ వెరైటీస్లో అయితే మాత్రం ఓన్లీ ఒకటే మెథడ్ ఏంటంటే మెషిన్ పెట్టుకొని పడుకోవడం. అంటే ఎవరికైతే ఆ ఎయిర్ కొలాప్స్ అయిపోయి ఎయిర్ కొలాప్స్ అవ్వకుండా ప్రెషర్ పెట్టి న్యూమాటిక్ ప్రెషర్ కాబట్టి ఒక ఛానల్ ప్రొవైడ్ చేసి అది కొలాప్స్ అవ్వకుండా దాన్ని మెయింటైన్ త్రూఅవుట్ ద స్లీప్ మెయింటైన్ చేస్తారు ఒక మిషన్ తో. దాన్ని సిపాప్ మిషన్ అంటారు, కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ మిషన్. ఈ సిపాప్ అనేవి 2-3 రకాల సెట్టింగ్స్ లో దొరుకుతాయి. వాళ్ళ రిక్వైర్మెంట్ బట్టి, వాళ్ళకి వచ్చే రెస్పాన్స్ రేట్ బట్టి ప్లేన్ సిపాప్, ఆటో సిపాప్, బైపాప్, అయితే బైపాప్ విత్ ఇంటెలిజెంట్ ఇలాంటి డిఫరెంట్ సెట్టింగ్స్ లో వాళ్ళకి సజెషన్స్ చేయాల్సి. అప్పుడు గురక రాదా, గురక తగ్గిపోతుందా? గురక రాదు. గురక రాకపోవడం వల్ల డీప్ స్లీప్ లోకి వెళ్తారు. హార్ట్ ప్రాబ్లమ్స్ రావు, బ్రెయిన్ ప్రాబ్లమ్స్ రావు, ఫుల్ రికవరీ అవుతుంది బాడీ. వాళ్ళకి మతిమరుపు ప్రాబ్లమ్స్ పోతాయి, అలర్ట్నెస్ పెరుగుతుంది, క్యాల్కులేషన్స్ అవి తిరిగి వస్తాయి, యాక్సిడెంట్స్ చేసుకోరు. సో ఇవన్నీ కరెక్షన్స్ అవుతాయి. సో షుగర్ లాంటివి కంట్రోల్కి వస్తాయి. ఒబేసిటీ వాళ్ళు ప్రయత్నాలు చేస్తే తగ్గుతారు. ఇలాంటివన్నీ వాళ్ళు దే కెన్ మెయింటైన్. లైఫ్ ఎక్స్పెక్టెన్సీ కూడా పెరుగుతుంది. ఇవన్నీ కూడా ఇది కొంతమంది సడన్ గా ఈ హార్ట్ ఫెయిల్యూర్స్ రావడం, లైఫ్ ఎక్స్పెక్టెన్సీ తగ్గిపోవడం, క్రానిక్ గా ఉండడం ఇలాంటివి జరుగుతాయి. కాబట్టి ఇవన్నీ జరగకుండా మనం ప్రివెంట్ చేసుకోవచ్చు. అంటే దీనికి ట్రీట్మెంట్ అయితే ఉంది. స్ట్రక్చరల్ ఇష్యూస్ అయితే సర్జరీ, లేదంటే ఇప్పుడు మీరు చెప్పిన సిపాప్ మిషన్. ఓకే, అదైతే మొత్తానికి తగ్గిస్తుంది డాక్టర్ గారు? ఎస్, దాదాపుగా అది కరెక్ట్ గా వాడిన వాళ్ళకి 100% దాదాపుగా మరి పర్సెంట్ తక్కువ అందరూ రెస్పాండ్ అయిపోతారు. అయితే గురక ఉన్న వాళ్ళకి భయం లేదు, గురక తగ్గించడానికి ఒక ట్రీట్మెంట్ అనేది ఉంది, ఒక మిషన్ లాంటిది అనేది ఉంది. ఓకే, చాలా మంది ఇప్పుడు ఇంట్లో వాళ్ళ గురక పెడుతుంటే చాలా మంది నిద్రపోని పరిస్థితి అనేది ఉంటుంది, పక్కన వాళ్ళకి డిస్టర్బెన్స్ ఎక్కువగా ఉంటుంది. ఎస్, అది అలాంటి వాళ్ళ వల్లనే అసలు అటెన్షన్ లోకి వస్తుంది. అందులో మళ్ళీ వెరీ రేర్లీ కొంతమందికి ట్రీట్మెంట్ అవసరం పడుతుంది. సో అసలు అవసరం లేదని చెప్తాం, ఎందుకంటే వాళ్ళకి ఏం ఎఫెక్ట్స్ ఉండవు. అంటే దాన్ని ఎట్లా అంటే మేము దాన్ని స్లీప్ స్టడీ అని చేస్తాం, నాక్టర్నల్ పాలిసామ్నోగ్రామ్. ఈ నాక్టర్నల్ పాలిసామ్నోగ్రామ్ లోనే మనం క్వాంటిఫై చేస్తాం మైల్డ్, మోడరేట్, సివియర్. సో కొంతమంది గురకని వస్తారు కానీ వాళ్ళకి ఏ ఎఫెక్ట్స్ ఉండవు, డే టైం స్లీపీనెస్ ఉండదు, బాగా నిద్రపోతారు, అన్ని బాగానే ఉంటాయి. స్టడీ చేస్తే కూడా వాళ్ళ ఇండికేషన్స్ ఏవి ఉండవు. సో అది వెరీ రేర్, ఒక పర్సంటేజ్ ఉంటారు. వాళ్ళకి మాత్రం స్నోరింగ్ సౌండ్ వస్తుంది, ఇంకా వాళ్ళు చేయాల్సిన అవసరం లేదు. ఓన్లీ ఆ సౌండ్ కోసం మాత్రమే వాళ్ళకి మెషిన్ చెప్పాలి, లేకపోతే అసలు అవసరం పడదు. ఏమైనా టిప్స్ ఉన్నాయా డాక్టర్ గారు ఈ గురక రాకుండా? ఎస్, గురక రాకుండా అంటే ఫస్ట్ ఫార్మోస్ట్ ఏంటంటే ఈ టిల్ సమ్ మెడికల్ అటెన్షన్ వచ్చేంత వరకు ఒకటి బరువు తగ్గడం. సిగ్నిఫికెంట్ గా బరువు తగ్గితే సీరియస్నెస్ ఆఫ్ స్నోరింగ్ తగ్గిపోతుంది. 2, పడుకునేటప్పుడు సైడ్ కి తిరిగి పడుకోవడం. బెస్ట్ ఆప్షన్. ఏదో ఒక పక్కకి, ఎప్పుడు పక్కకే తిరిగి పడుకుంటే గురక వచ్చే ఛాన్స్ తక్కువ ఉంటుంది. అయితే మనకు తెలియదు, మనం ఎప్పుడు తిరిగిపోతామో తెలియదు. సో అందుకని ఏం చేస్తారంటే
ఒక పింకీ బాల్ అనేది టెన్నిస్ బాల్ ఉమ్, వీప్ కేసి కట్టుకుంటారు, ఉమ్, చొక్కాకు బనీన్ వేసి కుట్టేసుకుంటారు ఉమ్, డ్రెస్ కి. ఉమ్, సో వాళ్ళు తిరగగానే అది గుచ్చుకుంటుంది, మళ్ళీ వెంటనే ఉమ్, పక్కకు తిరిగిపోతారు. సో అలాంటి మెథడ్స్ కూడా ఫాలో అయ్యి ఎప్పుడు సైడ్కే పడుకుంటే ఆ, అవుతుంది. కానీ అది ఎల్లకాలము కుదరదు కాబట్టి టిల్ సమ్ మెడికల్ అటెన్షన్ వాళ్ళు ట్రీట్మెంట్ తీసుకునే ఆస్కారం వచ్చేంత వరకు అలాంటివి వాళ్ళు ప్రయత్నాలు చేసుకోవచ్చు. చక్కగా చెప్పారు డాక్టర్ గారు. గురక అనేది ఒక సమస్యే, అనారోగ్య సమస్య. గురక ఎందుకు వస్తుంది అనేది డాక్టర్ దగ్గరికి వెళ్తే చెప్తారు. దానికి ట్రీట్మెంట్ అవసరమా లేదా అనేది వాళ్ళే చెప్తారు. చాలా మంది గురకని లైట్గా తీసుకొని అనారోగ్య సమస్యలు తెచ్చుకొని హార్ట్ అటాక్ చనిపోయిన వాళ్ళని కూడా చూసాం. పెద్ద పెద్ద సింగర్స్ కూడా అప్పుడు మనం చాలా మంది జరిగింది. డిస్కస్ చేయడం కూడా జరిగింది. ఎస్, అయితే ఇబ్బంది పడుతున్న వాళ్ళు ఒకసారి కాంటాక్ట్ చేయాలని కోరుకున్నామండి. ఇంకొక కండిషన్ చాలా మందికి ఇండియాలో మనకి ఆ, ఉన్న పరిస్థితుల్లో థైరాయిడ్ అనేది ఒకటి చాలా మ్మ్. big. ఈ థైరాయిడ్ సమస్య ఉంటే కూడా గురక. గురక సో వస్తుంది. అందరికీ ఆ థైరాయిడ్ ఒకసారి మేము గురక ఉన్న వాళ్ళకి చెక్ చేస్తాం. మ్మ్. సో అది కూడా ఒక మోస్ట్ కామన్, థైరాయిడ్ ఎంత కామన్ ఇప్పుడు గురక కూడా అంత కామన్ అని మనం గమనించాలి. గమనించి దాన్ని కూడా చూసుకోవాలి. Yes. చక్కటి ఇన్ఫర్మేషన్ డాక్టర్ గారు, ధన్యవాదాలు. నమస్తే.